అంటుంది చెప్పు సాకర్ చూడు ఏమంటుంది పిల్లి. సరే మరి డాగ్ భూ ఇట్లా వజ్ర వజ్ర భూ అంటుందా. టైగర్ నువ్వు చేయాలి. టైగర్ చెప్పు. టైగర్ ఏముంటుంది చెప్పాలి వాళ్ళకి అక్కడ. సరే కానీ ఇక్కడ నిలబడు. నీ కళ్ళు ఎక్కడ చూపించు. ఐస్ నీ ఐస్ ఎక్కడ వజ్రా. నీ వయసు ఎక్కడ వయసు సాయి. హై నోస్ నోస్ నువ్వు చూపించాలి సాయి. ఇయర్స్ నా నోస్ ఎక్కడ సాయి. నా నోస్ అక్కడ ఉందో. టమ్మీ ఎక్కడ ఉంది వజ్రా. టమ్మీ టమ్మీ అయ్యి టమ్మీ నీ టమ్మీ ఎక్కడ. అక్కడ ఉంది. ఇయర్స్ వన్ టమ్మీ అక్కడ ఉంది. ఇయర్స్ ఇయర్స్ హెయిర్ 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 సాయి హెయిర్ చూపించు. అక్కడ ఉంది. ఇంకా ఏమొచ్చా బనీకి. ఇంకా నువ్వు చాయ్ చాయ్ కుక్కకి ఎట్లా చాయ్ చాయ్ చెప్పేది. చాయ్ అట్లా చెప్తావు. ధన్విని డాడీ ఎట్లా కొట్టాడమ్మా. ఎట్లా కొట్టాడు చెప్పు. అమ్మో అట్లా కొట్టినాడా. అమ్మో అట్లా కొట్టినాడా డాడీ వాళ్ళ డాడీ. గాజులు ఎక్కడ వేసుకుంటారమ్మా. గాజులు గాజులు గిజ్జులు కాదు. నీ కాళ్ళు ఎక్కడ. అయ్ అక్కడున్నాయా. నీ టీత్ ఎక్కడమ్మా. టీత్ పళ్ళు పళ్ళు వజ్ర చెప్తాను. వజ్ర కరెక్ట్గా చెప్తున్నాడు. బ్రష్ ఎట్లా చేసేది. బ్రష్ అట్లా చేశాడు. డైపర్ ఎక్కడ. నీ డైపర్ అక్కడుందా. నీ డైపర్ ఎక్కడ. కింద ఉందా. జానీ జానీ ఎస్ పాపా చెప్పు. జానీ జానీ ఎస్ పాపా. ఈటింగ్ షుగర్ నో పాపా. టెల్లింగ్ లైస్ నో పాపా. ఓపెన్ యువర్ మౌత్. ఓపెన్ యువర్ మౌత్. చెయ్యి. ఫ్లైట్ ఎక్కడ పోయేది. ఫ్లైట్ ఎట్లా పోతుంది వజ్రా. హాయ్ చెప్తానవా. ఓయో నడక ముందు చెప్పేస్తానవే. హాయ్ చెప్పు. హాయ్. నీ హెయిర్ అట్లా సర్దుకోమా. కలర్లోకి వస్తాను చూడు. అట్లా అనుకో పైకి అనుకో. నీకు చూపించాలా. నువ్వు చెప్తావా చెప్పు. ఫ్లైట్ ఎక్కడ పోయేది. నువ్వు హాయ్ చెప్తావా చెప్పు చెప్పు. హాయ్ హాయ్ హాయ్. ఫ్లయింగ్ కిస్ ఇవ్వమా. ఉష్ నువ్వు ఫ్లయింగ్ కిస్ వజ్రా. హాయ్ హాయ్ అందరికీ హాయ్. నీ ఫ్యాన్స్ అందరికీ హాయ్ కదా. నువ్వు నీ ఫ్యాన్స్. ఫ్యాన్ ఎక్కడ ఉంటుందమ్మా. ఫ్యాన్ ఎక్కడ వజ్రా. ఫ్యాన్ ఫ్యాన్ పైన పైన పైన. గుడ్ బాయ్. అక్కడుంది అక్కడుంది అక్కడుంది. సరే కానీ క్యాట్ సౌండ్ చేయి. క్యాట్ క్యాట్ ఏమంటుంది సాయి. నువ్వు చెప్పు వజ్రా. క్యాట్ ఏమంటుంది చెప్పే. నువ్వే చెప్తావా చెప్పు. క్యాట్ ఏమంటుంది చెప్పు. అంటుందా. డాగ్ మా డాగీ డాగీ. కాకి కాకి ఏమంటుంది. నేను సౌండ్ పెడతా. టీవీ పెడతాలే. చెప్పు. కాకి ఏమంటుంది సాయి. సాయి వజ్రా కాకి కాకి ఏమంటుంది చెప్పు. కావ్ మళ్ళీ చెప్పు. కావ్ వాడు చెప్పాలనా. అరే నువ్వు చెప్పరా. కావ్ అంటుంది. కాకి చెప్పు. కాకి కావ్ కావ్ అంటుందా. బర్డ్స్ మా బర్డ్స్ ఎట్లా సౌండ్ చేస్తాయి. ర్యాట్ ర్యాట్ ఎటు కళ్ళు పెడుతుందా. అమ్మో అయ్యో అయ్యో క్యూటీ క్యూటీ క్యూటీ. ఇంకేమున్నాయమ్మా. ర్యాట్ బర్డ్స్ బర్డ్స్. కాకి కోడి కుక్కుర్. మేకమా మేక మే మే అట్లా అంటుంది కదా. అయ్యో అయ్యో ఏం అందంగా ఉన్నావు. హాయ్ చెప్తానవా. సరే సరే హాయ్ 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 హాయ్. అబ్బా మగవాడు అడగకముందే అందరికీ ముద్దులు ఇచ్చేస్తానడమ్మా. మీకే అందరికి తీసుకోండి తీసుకోండి.
దేవుడికి ఎట్లా నమస్కారం పెట్టేది? నమస్తే దేవుడికి దండం ఎట్లా పెట్టుకుంటావు? దండం అట్లా పెట్టుకుంటావా? బొట్టు పెట్టుకుంటావా? అట్లా గాజులు ఎక్కడ వేసుకుంటావు? చేతులకి వేసుకుంటావా? నీ ఫింగర్స్ ఎక్కడా? ఫింగర్ కనపల్లా. ఓ ఫింగర్ అవా? సరే మరి బాయ్ చెప్పాయి. సాయి బా దర్జాగా టీం చేసుకుంటాను కదా సాయి. హాయ్ చెప్పు, బాయ్ చెప్పు, బాయ్.